얼마 전에 코스트코에서 이렇게 닭다리살만 파는 거를 사왔습니다. 이게 원래 하나가 더 있는데 그거는 조금 먹었거든요. 유통기한이 그렇게 긴 편은 아니어가지고 치킨 데리야끼를 미리 이렇게 좀 소분해서 만들어 놓은 다음에 일부는 냉동실에 조금 넣어두려고요.
저희 집에 전분가루나 튀김가루가 없어서 일단 부침가루로 한번 해볼 거예요. 될지는 모르겠어요.
카드 드시겠어요? 네, 핸드폰.